तेलंगाना में नौजवानों की खुदकुशी के लिए रियासती हुकूमत जिम्मेदार, एमएलसी टी रेड्डी का इल्जाम। तेलंगाना कांग्रेस के सीनियर कायद और रुकन कानूनसाज काउंसिल टी रेड्डी ने इल्जाम लगाया है कि रियासत में नौजवानों की खुदकुशी के लिए चंद्रशेखर राव हुकूमत जिम्मेदार है। इन्होंने इल्जाम लगाया कि 3 साल से सरकारी मुलाजिमतों पर किसी भी किस्म की भर्ती नहीं की जा रही है। मुलाजिमतों को पूरा करने का मुतालबे पर हुक्मरान जमात टीआरएस के अरकान असम्बली के कैंप ऑफिस के मुहासरे के तौर पर चकतियाल में एमएलए संजय कुमार के मकान का मुहासरा करने की कोशिश यूथ कांग्रेस के कारकुनों की जानिब से की गई, लेकिन पुलिस ने इन्हें गिरफ्तार कर लिया। इन नौजवानों को हिरासत में लेने की इतला मिलने पर टी रेड्डी एमएलसी ने पुलिस स्टेशन पहुंचकर इन हिरासत में लिए गए नौजवानों से इजहार यकानियत किया। इन्होंने वाजे कर दिया कि गैर कानूनी मुकदमात और गिरफ्तारी से तहरीक खत्म नहीं होगी। ఈ లక్ష్యం కొరకైతే తెలంగాణ రాష్ట్ర ఏర్పాటు ఉద్యమం చేపట్టబడడం జరిగిందో అంటే వాస్తవంగా మన నిధులు, మన నీళ్లు, మన నియామకాలు మనకే దక్కాలని చెప్పని ఉద్యమించి తెలంగాణ రాష్ట్రాన్ని సాధించుకోవడం జరిగిందో, ఇవాళ ముఖ్యంగా నిరుద్యోగ యువత వాళ్ళ ఆత్మత్యాగాలు, బలిదానాలతోని తెలంగాణ సాధిస్తే తెలంగాణ రాష్ట్రం ఏర్పడ్డ నాడు ఖాళీలుగా ఉన్నటువంటి 1,07,000 ఉద్యోగాలు 1,91,000 ఉద్యోగాలకు ఖాళీలు చేరుకోవటం, ఇవాళ గత 7 సంవత్సరాలుగా ఇవాళ మీకు గ్రూప్ 1 నోటిఫికేషన్ కానీ ఇవాళ ఉపాధ్యాయుల నియామకానికి సంబంధించి కేవలం ఒకే ఒక్క టీచర్స్ రిక్రూట్మెంట్ నోటిఫికేషన్ వెలువడడం జరిగిందని చెప్పట్లేదు. కేవలం పోలీస్ రిక్రూట్మెంట్ మినహా ఇవాళ రాష్ట్ర ప్రభుత్వం ఏదైతుందో ఏ విధమైనటువంటి నియామకాలు చేపట్టబడడం జరగలేదు. ఏమంటే సింగరేణి కాలరీస్, విద్యుత్ శాఖ లెక్కలు చెప్పడం జరుగుతుంది తప్ప ఇవాళ నూతనంగా జిల్లాలు ఏర్పాటు చేయబడడం జరిగింది. కానీ కనీసం జిల్లాకు ఒక ఉద్యోగాలను కల్పించినారే. చివరికి మొన్న ఏదైతుందో 2018 ఎన్నికల సందర్భంగా నిరుద్యోగ యువతకు ఉద్యోగ అవకాశాలు కల్పింపబడేంత వరకు వీళ్ళ నిరుద్యోగ భృతి కల్పించడం జరుగుతుందని చెప్పని ఎన్నికల్లో వాగ్దానం చేశారు. వీళ్ళ 3 సంవత్సరాలు గడుస్తుంది. వీళ్ళ ఉద్యోగాల నియామకం లేదు, నిరుద్యోగ భృతి లేదు. మొన్న బడ్జెట్ ఏదైతుందో నిరుద్యోగ భృతికి సంబంధించి బడ్జెట్ కేటాయింపు చేస్తున్నట్టు పేర్కొన్నాం. ఇంతవరకు ఏదైతుందో దాన్ని ఊసి లేదని చెప్పట్టు నేను ముఖ్యంగా స్థానికతకు సంబంధించి ఇవాళ ఈ జిల్లాలో రీఆర్గనైజేషన్లో మా పోలీస్ సోదరులు ఏదైతుందో వీళ్ళ మమ్మల్ని ఏదైతుందో ప్రభుత్వ ఆదేశాలని చెప్పని మా యువజన కాంగ్రెస్ కార్యకర్తలను నిర్బంధిస్తున్నారు. అసలు మీ గురించి మీరు ఆలోచన చేస్తున్నారని చెప్పంటున్నాను. ఇలా మీరు మీ భార్య బిడ్డలను వదులుకొని ఏదైతుందో ఊరు కానీ ఊళ్ళో మీ పోస్టింగ్లు పడితే మీ పరిస్థితి ఏ విధంగా ఉందో గమనిస్తున్నారే. ఇలా మా యూత్ కాంగ్రెస్ పిల్లలు ఏదైతుందో మా కొరకు కాదు, వారి కొరకు కాదు. ఇవాళ ఒకటి నిరుద్యోగ యువతకు ఉద్యోగ అవకాశాలు కల్పింపబడాలని చెప్పని ప్రభుత్వంపై ఒత్తిడి తేవడం ఒక భాగం. అంతవరకు ఏదైతుందో నిరుద్యోగ వృత్తి కల్పించాలనేది రెండో భాగం. ఇలా మూడో భాగం ఏదైతుందో స్థానికత ప్రాతిపదికన ఏ ఆర్టికల్ 371(d)కి అనుగుణంగా ఏదైతున్నదో మన తెలంగాణ రాష్ట్రంలో ఉద్యోగ నియామకాలు బదిలీలు చేపట్టాలని చెప్పి స్పష్టంగా పేర్కొనడం జరిగిందో దానికి భిన్నంగా ఏదైతుందో ఇవాళ 370 ఉత్తర్వులు జారీ చేసి జరిగిందంటున్నాను. ఇక్కడ పోలీస్ సబ్ ఇన్స్పెక్టర్స్ అంటూ నేను మా మిత్రుడు సబ్ ఇన్స్పెక్టర్ ఏదో మమ్మల్ని అందరినీ మా పిల్లలు నిర్బంధించి కనీసం మీడియాతో మాట్లాడే అవకాశం కూడా నిరోధిస్తున్నాడు. ఇంతవరకు ఏదైతుందో నేను ఇన్ని సంవత్సరాల ప్రజా జీవిత అనుభవం లోపల మీడియాపై ఆంక్షలు విధించినటువంటి ఒక ఉదంతం నేను చూడలేదు చెప్పంటున్నాను. మరి మేము మీడియాతో మాట్లాడుతున్నామని చెప్పానంటే ఇది మమ్మల్ని గట్ట అనుమతించకున్నట్టయితే మీడియా మీద నిర్బంధం, ఇది మా మీద కాదు నిర్బంధం, మీడియాపై నిర్బంధం అని చెప్పంటున్నాను. మీడియాకి ఏదైతే స్వేచ్ఛ ఉన్నది వీళ్ళ ప్రజాస్వామ్యంలో ఏ బాబాసాహెబ్ బిఆర్ అంబేద్కర్ గారు మనకు కల్పించిన ఒక స్వేచ్ఛ ఇది ప్రజాస్వామ్యం లోపల. అటువంటి ఒక మీడియా స్వేచ్ఛకు భంగం కలిగించే విధంగా, ఆటంకం కలిగించే విధంగా మేము స్టేషన్లోకి మీడియాను అనుమతించాం. మేము వాట్ ఈజ్ ఇట్ స్టేషన్లోకి మీడియాను అనుమతించామని చెప్పానంటే మీరు మీ రక్షణ కొరకు మా మొన్న ఆడబిడ్డలు ఏదైతుందో సబ్ ఇన్స్పెక్టర్స్ రిక్రూట్ అయితే వాళ్ళ పోస్టింగ్ మన జగిత్యాల పడ్డారు. నిజంగా ఆడపిల్లలు ఇక్కడికి వచ్చి ఉద్యోగం చేస్తుందని చెప్పి అందరం కూడా సంతోషించాం. వాళ్ళు జోనల్ ట్రాన్స్ఫర్ అని చెప్పాను, ఎక్కడో ఎక్కడికి ఉన్న అమ్మాయిని తీసుకుపోయి భూపాలపల్లి ఇచ్చిందా.
బాసర జోన్కి తీసుకెళ్ళి వాళ్ళు ఏదైతుందో కాళేశ్వరం జోన్కేసి వాళ్ళు ఈ జీవితకాలం లోపల ఏదైతే వాళ్ళు ఇక్కడికి వచ్చే అవకాశం లేదని చెప్పి అంటున్నాను. అంటే ఇవాళ ఈ స్థానికత అనేది ఏదైతుందో కేవలం ఒక ఉపాధ్యాయులకు సంబంధించిన అంశం మాత్రమే కాదు, ఇలా ప్రభుత్వంలో ఉద్యోగాలు చేస్తున్నట్లు ప్రతి ఒక్కరికి సంబంధించి హోమ్ గార్డ్స్ కూడా చివరికి అని చెప్పి అంటున్నారు. మన ఒక కానిస్టేబుల్ పాపం ఏదైతున్నదో ఆయన భార్య ఇక్కడ ఉద్యోగం చేస్తుంది, పోలీస్ కానిస్టేబుల్ భార్య కత్లాపం ఇక్కడ ఉద్యోగం చేస్తుంది. ఆమె భర్త ఏదైతుందో భూపాలపల్లిలో ఉన్నాడు. మొత్తం సమవు ఆయన జగిత్యాల జిల్లాకు బదిలీ అయింది. బదిలీ అయితే ఏదైతే అక్కడ ఎస్పీ ఏం చేస్తుండో, ఇక్కడ మాకేదైతే గార్డ్ డ్యూటీ ప్రాబ్లం ఉన్నది, మా గార్డ్ డ్యూటీ ఏదైతుందో కొత్తూరు వచ్చేంత వరకు నేను రిలీవ్ చేయడం రిలీవ్ లేదు చెప్పంటున్నాను. భార్య ఇక్కడ భర్త అక్కడ చెప్పంటున్నాను. అంటే పోలీస్ డిపార్ట్మెంట్లో కూడా పాపం వాళ్ళు ఎంత వివక్షకు గురవుతుందో నేను దయచేసి గమనించాలని చెప్పంటున్నా. ఇవన్నింటిని నిరసిస్తూ ఏదైతుందో ఇవాళ యువజన కాంగ్రెస్ కార్యకర్తలు ఇవాళ మరి శాసనసభ్యుల దృష్టి పట్టుకొస్తే రేపు రాబోయే శాసనసభ సమావేశాల్లో ఈ అంశాన్ని గౌరవ ముఖ్యమంత్రి దృష్టికి తీసుకొచ్చి సరిచేసే విధంగా ఇవాళ శాసనసభ్యులను ఏదైతుందో కలవడము, ముట్టడి చేయడం అంటే ముట్టడి రిమూవ్ చేస్తారని చెప్పని కాదు. ఈ సమస్యలు ఏదైతుందో ఎమ్మెల్యే గారికి వివరించినట్టయితే ఎమ్మెల్యే గారు రేపు రాబోయే శాసనసభ సమావేశాల్లో ఇవన్నీ ముఖ్యమంత్రి గారి దృష్టికి, సభ దృష్టికి, ప్రభుత్వ దృష్టికి తీసుకొచ్చి సమగ్ర పరిష్కారాన్ని పాటుపడుతున్న భావం తప్ప అంతకంటే పార్టీ ఏదైతుందో శాంతియుతంగా వాళ్ళు నిరసన వ్యక్తం చేస్తామని చెప్పంటే నిరోధించడం, నిర్బంధించడం ఈ తెలంగాణ రాష్ట్రానికే ఈ యొక్క ఉదాహరణగా మిగిలిపోయిందంటున్నా. ఏ ఉద్యమాలతోని నిరసనలతో ఏదైతుందో సాధించుకున్న తెలంగాణలో ఇవాళ నిరసన వ్యక్తం చేసే అవకాశం కూడా లేకుండా నిర్బంధించడం అనేది దురదృష్టకరమైన పరిణామం, తీవ్రంగా ఖండిస్తామని చెప్పంటున్నాను. నేను ఇవాళ మా యువజన కాంగ్రెస్ మిత్రులు ఏదైతే ఉందో నా దృష్టిలో మీరు అరెస్ట్ అయినా ఇవాళ అవసరం వస్తే ఏ త్యాగానికైనా సిద్ధం కావాలి కాంగ్రెస్ పార్టీ. తెలంగాణ రాష్ట్ర ఏర్పడుతామని చెప్పడం జరిగిందో ఆ లక్ష్యాలను సాధించేంత వరకు, సామాజిక తెలంగాణ నిర్మాణం చేపట్టబడేంత వరకు అని చెప్పంటున్నాను. బంగారు తెలంగాణ కాదే అంటుంది. ఎవరికే బంగారు తెలంగాణ, ఉన్నోడికి బంగారు తెలంగాణ. మాకేం కావాలి, పుట్టకూడు తెలంగాణ కావాలని చెప్పంటున్నా, పట్టెడన్నం పెట్టే తెలంగాణ కావాలని చెప్పంటున్నాను. నేను కుల మతాలకు అతీతంగా దళితులు, బలహీన వర్గాలు, అల్పసంఖ్యాక వర్గాలు, ఆడబిడ్డలు ఏదైతుందో సంక్షేమంగా ఉండేట తెలంగాణ కావాలని చెప్పంటున్నా. నిరుద్యోగ యువతకు అందరికీ ఏదైతుందో ఉద్యోగ అవకాశాలు కల్పింపబడే విధంగా చెప్పంటున్నాను. ఇవాళ స్థానికత ఎక్కడోనక్కడ ఉద్యోగం కల్పించాలనే. ఆనాడు ఏదైతుందో హైదరాబాద్ ఫ్రీ జోన్ అని చెప్పంటే ఇది ఫ్రీ జోన్ కాదు, తెలంగాణ రాష్ట్రంలో అంతర్భాగం అని చెప్పని, తెలంగాణ ప్రాంతం అంతర్భాగం అని చెప్పి ఉద్యమిస్తే ఇలా హైదరాబాద్ నగరాన్ని ఏదైతుందో ఇవాళ ఫ్రీ జోన్ చేసినటువంటి ఒక మరి చరిత్ర కేసీఆర్ మిగులుతుందని చెప్పంటున్నాను. ఆశ్చర్యం ఎందుకు చేసుకున్నామే ఈ ఉద్యమం ఇది? మేము శాసనమండలి సమావేశంలో అంశాలు లేవనెత్తుంది కేసీఆర్ గారు. నువ్వు హైదరాబాద్ నగరంలో ఇన్ని ఉద్యోగాలు ఇచ్చారని చెప్పంటున్నావా? ఎవరికి వచ్చినాయి అని సాఫ్ట్వేర్ రంగంలో ఎవడు ఉద్యోగం చేస్తున్నాయని చెప్పంటున్నాను నేను. ఇలా హైదరాబాద్ నగరంలో సాఫ్ట్వేర్లో ఉద్యోగం చేస్తున్నటువంటి యొక్క యువతలు ఏదైతుందో మోర్ దాన్ 75% తెలంగాణ ఇతరులు చెప్పంటున్నాను. తెలంగాణలోని కేవలం 10% ఉద్యోగాలు లభిస్తున్నాయని చెప్పంటున్నాను. ఏ ఉద్యోగాలు లేని ఆంధ్ర ఏదైతుందో వాడు స్థానిక రిస్ట్రిక్షన్ పెట్టుకుంటూ అన్ని అవకాశాలు తెలంగాణలో మాత్రమే ఏదైతుందో ఆ స్థానిక రిస్ట్రిక్షన్ లేకుండా దాన్ని ఏదైతుందో మరి స్వేచ్ఛగా వదిలేసి ఎవడెక్కడ ఉద్యోగం చేస్తుండు, ఎవడొస్తుండు నేను తెలియని పరిస్థితి ఏర్పడి చెప్పండి. ఇక్కడ మిత్రులు మా యువజన కాంగ్రెస్ సోదరులు ఏదైతుందో అసలు మీరు ఏ విధమైనటువంటి ఒక అంటే నిరాశకు లోను కాకుండా ఇవాళ మీ సంకల్పం, మీ యొక్క పిలుపు ఏదైతుందో నా దృష్టిలో సక్సెస్ అయిందా? నా దృష్టిలో మీరు ప్రత్యక్షంగా శాసనసభ్యుల దృష్టికి తీసుకెళ్తా అనుకున్న ఒక అంశం ఇవాళ పోలీసులు ఏదైతుందో మన అక్రమంగా నిర్బంధించి దీన్ని వాళ్ళ సమాజ దృష్టికి తీసుకొచ్చి సమాజం దీని గురించి ఆలోచించాలని చెప్పంటున్నా. సమాజం దీని